안녕하세요. 파워 엔돌핀 건강전도사 김정욱 강사 인사드립니다. 우후! 반가. 여러분, 제가 여름에 피서 가서 모닥불 피워놓고 장작불 피워놓고 그 추억이 너무너무 아름답게 이렇게 자주 생각이 나서 다시 한번 불러보려고 합니다. 다시 우리 함께 같이 추억을 생각하면서 불러봐요. 모닥불 피워놓고 마주 앉아서 우리들의 이야기는 끝이 없어라. 인생은 연기 속에 죄를 남기고 말없이 사라지는 모닥불 같은 거 타다가 꺼지는 그 순간까지 우리들의 이야기는 끝이 없어라. 끝이 없어라. 시죠 여러분. 모닥불 부르니까 너무너무 마음이 평안해지고 행복해져요. 여러분들 박장대소 웃음 운동 한번 해요. 네, 배에다 힘주고 날마다 웃으면서 살아요. 남이섬 가서 그날 저녁에 모닥불 추억이 너무너무 아련하고 너무 좋아서 내년에도 또 가려고요. 여러분 행복하시고 다음 영상에서 또 만나요.